హరే కృష్ణ. భక్తులందరికీ హరే కృష్ణ. ఈరోజు మనం అష్టమాధ్యాయం చెప్పుకోబోతున్నాము. అక్షర పరబ్రహ్మయోగం ఈరోజు చెప్పుకుండేది. అధ్యాయం పేరు మనకి నిన్నటి అధ్యాయంలో మనం భగవంతుడి ఐశ్వర్య జ్ఞానం గురించి చెప్పుకున్నాం. భగవంతుడు అంటే ఏంటి, భగవంతుడి ఐశ్వర్యాలు ఏంటి, అది తెలుసుకుంటేనే మనకి ఇంకా శ్రద్ధ విశ్వాసము భగవంతుడి మీద సేవ చేయాలి, భక్తి చేయాలి, ఇంకా చేయాలి, ఇంకా చేయాలనేటువంటి శ్రద్ధ కలుగుతుంది. ఏ విధంగా చేయాలి, ఒక వ్యక్తి గురించి తెలుసుకున్నప్పుడు మాత్రమే ఆ మనిషి మీద గౌరవం కానీ అది మనకి ఎక్కువగా కలుగుతుందన్నమాట. అదేవిధంగా భగవంతుడి గురించి మొత్తం కూడా ఆయన చెప్తున్నారు. ఆ ఐశ్వర్య జ్ఞానం, ఆ ఐశ్వర్య జ్ఞానం తెలుసుకోవటం ద్వారా మనకి భగవంతుడు అంటే ఏంటి, ఎంత గొప్పవాడు, అపరాప్రకృతి పరాప్రకృతి మొత్తం అన్నింటికీ కూడా 84 లక్షల జీవరాశులన్నింటినీ సృష్టికర్త కూడా భగవంతుడే. ఆయన ఒక దారం ఏ విధంగా ఆధారంగా ఉంటుందో, పూసల దండలో దారం ఆధారంగా ఏ విధంగా అయితే ఉంటుందో, అదేవిధంగా మొత్తం సృష్టి మొత్తానికి కూడా ఆధారం ఎవరు అంటే భగవంతుడే. మొత్తం ఈ గ్రహాలు కానీ మొత్తం ఆధ్యాత్మిక లోకాలు భౌతిక లోకాలు మొత్తం కూడా వాటి కక్షలో ఉండి సక్రమంగా జరుగుతున్నది కార్యక్రమం అంటే దానికి కారణం ఎవరు, భగవంతుడు. కానీ ఆయన అవ్యక్తుడు, వ్యక్తం కారు, కనిపించరు మనకి, వ్యక్తావ్యక్త భావం అన్నమాట. అందుకని చెప్పిన కనిపించనంత మాత్రాన భగవంతుడు లేనట్టు కాదు. భగవంతుడు స్వరూపం ఉన్నది, రూపరహితుడు కాదు, రూపం ఉంది ఆయనకి. ఇవన్నీ కూడా నిన్న మనం చెప్పుకున్నాం నిన్నటి అధ్యాయంలో. సాధిభూతాది దైవం మాం సాధి యజ్ఞంతి ఏ విదుహు ప్రయాణకాలే పిత మాం తే విదుర్యుక్త చేతసః. సంపూర్ణ జ్ఞానం గలవారై వ్యక్త భౌతిక ప్రపంచమును దేవతలను సర్వయజ్ఞ విధానములను నడుపునట్టి దేవాది దేవుడను నేనే అని తెలుసుకున్నట్టి వారు మరణకాలమున కూడా దేవదేవుడనైన నన్ను అవగాహన చేసుకొని ఎరుగగలుగుదురు. అంటే ఏంటంటే, ఎవరైతే వ్యక్తి సంపూర్ణమైన జ్ఞానం అంటే జ్ఞానాన్ని పొంది ఆ విజ్ఞానంతో ఆ పొందిన జ్ఞానాన్ని అనుభవపూర్వకంగా దాన్ని చేయటం ద్వారా ఆ భగవంతుడంటే ఏంటి అనేది తెలుసుకోగలుగుతారు. ప్రపంచమును దేవతలను సర్వయజ్ఞ విధానాలను నడుపునట్టి, దేవతల్ని కూడా నడిపించేది భగవంతుడే. అన్నింటికీ కారణభూతుడు భగవంతుడే, ఆయనే సర్వకారణ కారణం అని చెప్పిన నిన్న అధ్యాయంలో మనం చెప్పుకున్నాం. ఈరోజు అధ్యాయంలో మనము 8వ అధ్యాయంలో మనం ఏం చెప్పుకుంటాము, ఇప్పుడు 8వ అధ్యాయంలో శ్లోకాస్ ఏ శ్లోకాస్ ఎంతెంత వరకు ఉన్నాయన్నది మనం చెప్పుకుందాము. ఫస్ట్ అర్జునుడు 7 ప్రశ్నలు అడుగుతారు భగవంతుడిని. ఫస్ట్ స్టార్టింగ్లోనే 1 నుంచి 2 శ్లోకాల్లో, 3-4 శ్లోకాల్లోనేమో భగవంతుడు సమాధానం చెప్పేశారు. అడిగిన ప్రశ్నలకి సమాధానం చెప్తారు. 5 నుంచి 8 శ్లోకాల వరకు మరణకాలంలో స్మరించడం ద్వారా భగవంతుని చేరుకుంటారు అని చెప్తారు. మరణకాలంలో ఏ విధంగా భగవంతుడిని చేరుకుంటారు అంత్యకాలంలోకి వెళ్ళిన తర్వాత అని ప్రశ్న అడుగుతారు. ఎలా స్మరిస్తారు భగవంతుడిని, ఆ స్మరించటం ద్వారా భగవంతుడిని చేరుకుంటారు. 9 నుంచి 13 శ్లోకాల వరకు యోగి ఏ విధంగా కృష్ణుని స్మరిస్తాడు, భక్తి యోగి ఏ విధంగా కృష్ణుడిని స్మరిస్తారు.
అష్టాంగయోగి జ్ఞానయోగి కానీ, భక్తి యోగి కానీ, ఎవరు కానీ భగవంతుని ఏ విధంగా స్మరిస్తారు. 23-24 శ్లోకాలు, 23-24 శ్లోకాల్లోనేమో జ్ఞానయోగి గమ్యం ఏమిటి, 25-26 శ్లోకాల్లో కర్మయోగి గమ్యం ఏమిటి అనే విషయాల గురించి ఈరోజు మనము చెప్పుకుంటాం. అష్టాంగ యోగి సట్యక్ర యోగము, ఆధ్యాత్మిక లోకము అతి కష్టం పైన చేరుకుంటాడు అని చెప్పినని కూడా మనం ఈ అధ్యాయంలో చెప్పుకుంటాము. చాలా కష్టపడతారనమాట అష్టాంగ యోగం ఆచరించేవాళ్ళు. అతి కష్టం మీద చేరుకుంటారు ఆ బ్రహ్మజ్యోతి దాకా. కానీ చాలామంది ఫెయిల్ అయిపోతారు, లాస్ట్ వరకు చేరలేరు. ప్రత్యాహార దగ్గరికి వచ్చేటప్పటికీ ఆగిపోతుంది వాళ్ళ ప్రయాణం, సగంలోనే ఆగిపోతుంది. తర్వాత భక్తి యోగి 14-22 శ్లోకం వరకు భక్తి యోగి భక్తిని ఆచరిస్తాడు. ఆ కృష్ణ భక్తి చేయటం ద్వారా ఆధ్యాత్మిక లోకం అనాయాసంగా ఆయన వెళ్ళిపోతారు. ఆ భక్తి శుద్ధ భక్తులకి ఆ భగవంతుడు వచ్చేస్తారు, ఆ గరుత్మంతుడి మీద వస్తారు, ఆ గరుడ స్కంధాల మీద కూర్చోబెట్టుకుంటారట వాళ్ళని. డైరెక్ట్గా ఇంకా ఏ లోకాలు టచ్ కాకుండా డైరెక్ట్ తీసుకెళ్ళిపోతారు అనాయాసంగా అనమాట. అనాయాస మరణం అని చెప్తారు కదా, అలా వాళ్ళకి 1 సెకండ్లో వెళ్ళిపోతుంది ప్రాణం, అంతే, ఎక్కువ కష్టపడరు. తర్వాత జ్ఞానయోగి శుక్ల మార్గం, జ్ఞానయోగి శుక్ల మార్గం ద్వారా వెళ్తారు. కర్మయోగి కృష్ణ మార్గం ద్వారా ఊర్ధ్వలోకాలను చేరుకుంటారు అని చెప్పినని. అంటే జ్ఞానయోగి శుక్ల మార్గం ద్వారా 23-24 శ్లోకాల్లో చెప్పుకుంటాం. 25-26 శ్లోకాల్లోనేమో కృష్ణ మార్గం ద్వారా కర్మయోగి చేరుకుంటాడనే విషయాన్ని చెప్పుకుంటాం మనం. ఇప్పుడు మనము ఈ ప్రశ్నల గురించి చూద్దాం. ఫస్ట్ మనం మంగళాచరణం చేసుకుని తర్వాత హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. చలి మూలంగా పాపం చాలామంది కొంచెం లేటుగా జాయిన్ అవుతున్నట్టున్నారు. లేట్గా జాయిన్ అయిన వాళ్ళు ఇంకా మళ్ళీ సెకండ్ టైము రికార్డింగ్ వినండి, అంతకు మించి లేదు ప్రొవిజన్. గురు ప్రణామం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపः కదా మह्यं దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సగణరఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజనసహితం కృష్ణచైతన్యదేవం శ్రీరాధాకృష్ణపాదాన్ సగణలలితా శ్రీవిశాఖాన్వితాంశ్చ. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరీ వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య
ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. ఇక్కడ చైతన్య మహాప్రభువు, ఇక్కడేమో నిత్యానందుడు, ఇక్కడ అద్వైతాచార్యులు, ఇక్కడేమో గదాధరుడు, ఇక్కడ శ్రీవాస పండితుడు. వీళ్ళందరినీ కూడా పంచతత్వ అంటారు. మనం హరే కృష్ణ మహామంత్రం చేసేటప్పుడు ఇది స్క్రీన్ షాట్ తీసుకోండి మీరు. మనం హరే కృష్ణ మహామంత్రం చేసేటప్పుడు ఏం చేయాలంటే ఫస్ట్ ఇది చదవాలి, ప్రభుపాద ప్రణతి చదవాలి. నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినీతి నామినే నమస్తే సారస్వతే దేవే. సారస్వతే తీ కాదు, సరస్వతి కాదు, సారస్వతే అని చదవాలి. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. పాశ్చాత్య, ప్రాశస్త్య కాదు, పాశ్చాత్య దేశ తారిణే. ఈ రెండు కూడా మనం నమః ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినీతి నామినే నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జై శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఆ విధంగా చదువుకుని హరే కృష్ణ మంత్రాన్ని మొదలుపెట్టాలి. ఫస్ట్ మనము ఇక్కడ పెద్దది ఉంటుంది పూస ఒకటి స్టార్టింగ్లో. ఈ పూస మీద మధ్య వేల మీద పెట్టుకోవాలి. పెట్టుకొని ఈ పూస మీద మన ఫింగర్, మన థమ్ ఫింగర్ పెట్టాలి. థమ్ ఫింగర్ పెట్టి మొదలు పెట్టాలన్నమాట. మొదలుపెట్టి ఈ నమః ఓం విష్ణుపాదాయ చేసుకొని ఇచ్చేసి తర్వాత హరే కృష్ణ మంత్రం మొదలుపెట్టే ముందు ఫస్ట్ పూస దగ్గరికి వెళ్ళిపోవాలి. మన థమ్ ఫింగరు ఆ ఫస్ట్ పూస దగ్గరికి వెళ్ళిపోయి ఆ ఫస్ట్ పూసను పట్టుకుని మనము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని చేసిన తర్వాత మళ్ళీ రెండో దాని మీదకి వెళ్ళాలి. రెండో దాని మీదకి వెళ్ళి రెండోసారి మళ్ళీ చేయాలి. అలా 108 సార్లు చేస్తే ఒక్క రౌండ్ చేసినట్లు అనమాట. అదే ఆ విధంగా చెయ్యేమో పెద్ద హోల్లో చేయి పెట్టాలి, చిన్న హోల్లోనేమో ఇట్లా మన ఈ ఫింగర్ ఉంటుంది కదా చూపుడు వేలు, ఈ చూపుడు వేలు ఈ చిన్న హోల్లో పెట్టాలి. ఇది టచ్ కాకూడదు అనమాట మనం మంత్రం చేసేటప్పుడు. ఓన్లీ ఈ వేలు మీదే మనకి నడవాలి, మధ్యలో వేలు మీదే ఆ పూస నడవాలన్నమాట. హరే కృష్ణ. ఇప్పుడు ఓం శ్రీ పరమాత్మనే నమః. అష్టమాధ్యాయః అక్షర పరబ్రహ్మయోగః. అక్షర పరబ్రహ్మయోగం. అక్షరం అంటే ఏంటి? అక్షరం అంటే అర్థం ఏంటి? క్షరం లేనటువంటిది. క్షరం అంటే ఏంటి? నాశనం. క్షరం అంటే నాశనం లేనటువంటిది అక్షరం. ఆ అక్షరమైన వాడెవరు? కృష్ణ పరమాత్మ. క్షరుడు కానటువంటి వాడు కృష్ణ పరమాత్మ, అక్షరుడు అనమాట. క్షరులు ఎవరు? జీవులు, మనము. జీవులంటే మనము ఈ భౌతిక ప్రకృతిలో ఉన్నటువంటి వస్తువులు, భౌతిక ప్రకృతి, మళ్ళీ బ్రహ్మగారి దగ్గర నుంచి అందరూ కూడా క్షరమే. దేవతలు అందరూ కూడా క్షరులే. వాళ్ళకి మళ్ళీ ఆ పోస్ట్ అన్ని రోజులు ఉంటుంది, దాని తర్వాత మళ్ళీ అయిపోతుంది, అయిపోయి మళ్ళీ వెళ్తూ ఉంటారు దేనికి. అందరూ క్షరులే, కానీ ఒక్క భగవంతుడు మాత్రం అక్షరుడు.
అర్జున ఉవాచ కిం తద్బ్రహ్మ కిమధ్యాత్మం కిం కర్మ పురుషోత్తమ అధిభూతం చ కిం ప్రోక్తం అధిదైవం కిముచ్యతే. ప్రశ్నలన్నీ ఫస్ట్ అడుగుతాను. ప్రశ్నలన్నీ చదివిన తర్వాత ఆన్సర్స్ చెప్తాను నేను. ఏమేమి అడిగారు? 8 ప్రశ్నలు అడిగారు, 7 ప్రశ్నలు అడిగారు మొత్తం కూడా. ఆ 7 ప్రశ్నలు కూడా ఫస్ట్ చెప్పుకుందాం ఏమడిగారు అన్నది. అర్జునుడు పలికెను, ఓ ప్రభు, ఓ పురుషోత్తమ, బ్రహ్మం అంటే ఏమిటి? ఆత్మ అంటే ఏమిటి? కామ్యకర్మ అంటే ఏమిటి? అధిభూతం ఏమిటి? అధిదైవం ఏమిటి? ఎవరు? దయచేసి నాకు వివరించండి అని చెప్పనని అడిగారు అనమాట. అధియజ్ఞం కథం కోత్ర దేహేస్మిన్ మధుసూదన ప్రయాణకాలే చ కథం జ్ఞేయోసి నీతాత్మభిః. ఓ మధుసూదన, యజ్ఞ ప్రభు ఎవరు? ఏ విధంగా అతడి శరీరంలో ఉంటాడు? భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా తెలుసుకోగలరు? భక్తి యోగులు వాళ్ళు మరణ సమయంలో ఏ విధంగా తెలుసుకుంటారు నిన్ను అని చెప్పినని అడిగారు అనమాట. మధుసూదన అని చెప్పినని. బ్రహ్మ అంటే ఏమిటి? బ్రహ్మ అంటే ఏమిటి? ఫస్ట్ ప్రశ్న. బ్రహ్మ అంటే ఏంటి అంటే అని చెప్తున్నారు భగవంతుడు. ఏం చెప్తున్నారు? శ్రీ భగవానువాచ అక్షరం బ్రహ్మ పరమం స్వభావో అధ్యాత్మముచ్యతే భూతభావోద్భవకరో విసర్గ కర్మ సంజ్ఞిత. భగవానుడు చెప్తున్నారు, పలుకుతున్నారు. ఏం చెప్తున్నారు? నాశరహితుడును సర్వోత్తముడు అయిన జీవుడు బ్రహ్మము అనబడతాడు. ఆత్మ యొక్క నిత్య స్వభావమున అధ్యాత్మం అని చెబుతారు. సమస్త జీవుల ఉత్పత్తికి ఉనికికి కారణమైన కార్యమే కర్మ అంటారు అని చెప్పినని చెప్పారనమాట. దేహదారులలో ఇప్పుడు ఇది కూడా ఆన్సరే. అధిభూతం క్షరో భావ పురుషశ్చాది దైవతం అధియజ్ఞోహమేవాత్ర దేహే దేహభృతాంబర. దేహదారులలో శ్రేష్ఠుడు అర్జున, శరీరం లాంటి నిరంతరము మార్పు చెందే భౌతిక ప్రకృతిని అధిభూతం అంటారు. సూర్యచంద్రుల వంటి సకల దేవతలు కలిగిన భగవంతుని యొక్క విరాట్ రూపమునే అధిదైవం అంటారు. ప్రతి దేహంలో అంతర్యామి అంటే పరమాత్మ రూపంలో ఉంటారు. అటువంటి అధి యజ్ఞాన్ని నేనే, ఆ యజ్ఞ ప్రభు ఎవరు ఉంటే నేనే అని చెప్పినని ఇక్కడ చెప్పడం జరిగింది. ఇప్పుడు మనము ఒక్కొక్క దానికే ఆన్సర్ చెప్పుకుందాం. బ్రహ్మ అంటే ఏమిటి? ఫస్ట్ ప్రశ్న. బ్రహ్మ అంటే ఏమిటి అంటే అక్షరం. బ్రహ్మ అంటే అక్షరం, పరబ్రహ్మ. క్షరంగా ఉన్నటువంటిది అక్షరుడు, నశించనిది. పరము అంటే శ్రేష్టమైనది. నశించనిది శ్రేష్టమైనది ఏంటది? పూర్ణ పురుషోత్తముడు. ఇప్పుడు ఆది అనాది అనమాట ఆయన. ఇప్పుడు ఒక వస్తువు తీసుకుంటాం. ఒక పెన్ను తీసుకుంటాం. ఈ పెన్ తీసుకున్నాం. ఈ పెన్నుకి పుట్టుక ఉంది, చావు ఉంది. పుట్టుకంటే అది తయారైన రోజు, ఫలానా రోజు దీన్ని ఉత్పత్తి చేసాం, ఇప్పటిదాకా ఉంటుంది, ఎక్స్పైర్ అయిపోతుంది, అవతల బారేయాలి. అలాగే దీవులు, మన దేహాలు, ఇవన్నిటికీ కూడా పుట్టుకున్నది, చావు ఉన్నది. క్షరము అక్షరం రెండు ఉన్నాయి. పుడుతుంది, చచ్చిపోతుంది. కానీ ఈయన అక్షరుడు. అక్షరుడు, క్షరుడు కాదు. ఎప్పటికీ ఆయన ఉంటారనమాట. అదే బ్రహ్మం అంటే ఏమిటి అంటే అక్షరం పరం బ్రహ్మ. అక్షరం అనమాట. అంటే ఎప్పటికీ కూడా నశించనిది పరమాత్మ, పరమ పురుషుడు, పురుషోత్తముడు అనమాట, పూర్ణ పురుషోత్తముడు.
అధ్యాత్మం అంటే ఏమిటి? ఆత్మ, అధ్యాత్మం. ఆత్మ అంటే ఏంటి? అధ్యాత్మం అంటే ఏంటంటే స్వభావం. బద్ధావస్థలో ఉన్న జీవాత్మ స్వభావం అధ్యాత్మం అంటే. అధ్యాత్మం అంటే ఇక్కడ చూడండి, అధ్యాత్మం బ్రహ్మకి కిం అధ్యాత్మం. అధ్యాత్మం అంటే మనకి ఆత్మ యొక్క బద్ధావస్థలో ఉన్న జీవాత్మ యొక్క స్వభావం అన్నమాట. జీవాత్మ స్వభావం ఏంటి మనం చెప్పుకున్నాం కదా. జీవాత్మ చాలా చిస్వరూపం, ఆయన భగవంతుడి అంశ అన్నమాట జీవాత్మ. కాకపోతే అదేమవుతుంది, మర్చిపోతుంది, తను తాను మర్చిపోతుంది, ఏంటి అన్నది తెలుసుకోలేదు. ఆ దేహంలో ప్రవేశించగానే అన్నీ తనే అనుకుంటుంది. ఆ దేహానికి సంబంధించిన కార్యక్రమాలన్నీ కూడా నా వల్లే జరుగుతున్నాయి, నేనే నేనే అనుకుంటూ ఉంటుంది అనమాట జీవాత్మ. అట్లా స్వభావం, జీవాత్మ స్వభావం అనమాట అధ్యాత్మం అంటే. బద్ధావస్థలో జీవాత్మ యొక్క చేతనం మిథ్యాహంకారం ద్వారా, బద్ధావస్థ. బద్ధావస్థ అంటే ఏంటి? బద్ధుడు, ఈ భౌతికంగా ఉన్నటువంటి దేహం బద్ధుడు, బద్ధ జీవితం, బద్ధ దేహం. ఈ దేహంలో జీవాత్మ ప్రవేశిస్తుంది కదా, ఆత్మ. ఆ ఆత్మ ఏమవుతుంది, మిథ్యాహంకారం ద్వారా అహంకారం వచ్చేస్తుంది దానికి. ఆ మిథ్యాహంకారం ద్వారా మోహం గమ్ముతుంది అనమాట. దానికి తెలియదు, అంతఃకరణంలో ప్రవేశిస్తుంది. అంతఃకరణంలో వచ్చిన మార్పు తన పైన ఆపాదించుకుంటుంది. ఆ దేహంలో వచ్చేటువంటి మార్పులన్నీ కూడా నామూలంగానే అనుకుంటుంది ఆత్మ. నేనే నేనే అనుకుంటూ ఉంటుంది అనమాట ఆత్మ. స్వభావ ఇతి, పరమాత్మను ప్రాప్తింపజేసేది. శుద్ధ జీవ, శుద్ధ జీవుడు. తర్వాత కర్మ, అధ్యాత్మం తర్వాత కర్మ. కర్మ అంటే ఏంటి అంటే, అధ్యాత్మం అంటే ఏంటి? జీవాత్మ యొక్క స్వభావం, పరమాత్మను ప్రాప్తింపజేసేది. కర్మ అంటే ఏంటి? కర్మ అంటే భూతభావోద్భవ, శరీరాలను ఉత్పత్తి చేసేది కర్మ అంటే. మనం మనం పిల్లల్ని కానీ వంశాభివృద్ధి చేసుకుంటూ ఉంటాం కదా. ఆ పిల్లలకు కావాల్సినవన్నీ, మన శరీరానికి కావాల్సినవన్నీ ఏర్పాటు చేసుకుంటూ ఉంటాం. మనం చేసే శరీరానికి కావాల్సినవన్నీ ఏర్పాటు చేసుకుంటాము. మన దేహం ఏ మార్గం, దేహం మొత్తం 100 సంవత్సరాలు బతకాలి కదా. 100 సంవత్సరాలకు కావాల్సిన కర్మలన్నీ కూడా చేస్తూ ఉంటాం. ఆ కర్మలు చేస్తూ మనము సంతానాన్ని కూడా ఉత్పత్తి చేస్తాం. ఒక గృహస్థుగా మారుతాము, సంతాన ఉత్పత్తి జరుగుతుంది. ఇదంతా కూడా కర్మ అనమాట. ఈ కర్మ ఏంటంటే, దీన్ని విసర్గ అని కూడా అంటారు. బ్రహ్మదేవుడు బ్రహ్మదేవుడు చేసేదన్నమాట విసర్గ. ఇది పునర్జన్మనిచ్చేది. ఎప్పటికీ కూడా అది మళ్ళీ పుడతారు కదా జీవులు, వాళ్ళకి మళ్ళీ జన్మ ఉంటుంది. మళ్ళీ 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 జన్మలు తీసుకుంటూ ఉంటారు. పునర్జన్మనిచ్చేది కర్మ అనమాట. తర్వాత అధిభూతం అంటే ఏమిటి ఇక్కడ అడిగారు చూడండి. అధిభూతం, అధిభూతం అంటే ఏంటి? అధిభూతం చ కిం ప్రోక్తం. అధిభూతం అంటే ఏంటి? అధిభూతం అంటే నశించిపోయేది, క్షరం అయ్యేది. వ్యక్తమగు భౌతిక ప్రకృతి అంటే, ఇప్పుడు భౌతిక ప్రకృతి మొత్తం కూడా అధిభూతం కిందికి వస్తుంది. ఈ ప్రకృతి అంతా కూడా లయం అయిపోతూ ఉంటుంది, మళ్ళీ పుడుతూ ఉంటుంది అనమాట. అట్లాగే ఒక కుండలు కానీ, మనం చేసుకునే వస్తువులు కానీ, ప్రతి వస్తువుకి కూడా దాని ఉత్పత్తి ఉంటుంది, నాశనం ఉంటుంది. కొన్ని రోజులు, ఇన్ని రోజులే పనిచేస్తుంది అది.
తర్వాత చచ్చిపోతుంది, దాని పని అయిపోతుంది. అట్లాగే శరీరం కూడా, మన దేహం కూడా, జీవుల దేహాలు ఇవన్నీ కూడా మనకి అధిభూతం కిందికి వస్తాయి, నశించిపోయేవన్నమాట. అధిదైవతం, అధిదైవతం, ఇది అధిదైవం కిముచ్యతి, అధిదైవతం. అధిదైవతం అంటే ఎవరు? అధిదైవతం అంటే విరాట్ పురుషుడు. దేవతలందరూ ఉంటారు ఆయన శరీరంలో. ఈ భౌతిక ప్రకృతి మొత్తం కూడా ఉంటుంది, అన్నీ ఉంటాయి ఆయన శరీరంలోనే. ఆధ్యాత్మిక లోకాలు, భౌతిక లోకాలు, అన్ని దేవతలు, యక్షులు, కింపురుషులు, వీళ్ళందరూ కూడా ఉంటారు ఆ విరాట్ స్వరూపంలో. 11వ అధ్యాయంలో చెప్పుకుంటాం మనం విరాట్ రూపం గురించి. తర్వాత అధిదైవతం అంటారు దాన్ని. సమిష్టిగా ఉంటారు వాళ్ళందరూ కూడా, దేవతలు విరాజమానమై ఉంటారు. ఎక్కడైతే దేవతలు సమిష్టమై ఉంటారో అది విరాట్ స్వరూపము. అధియజ్ఞ, అధియజ్ఞ అంటే యజ్ఞాది కర్మ ప్రవర్తక. అధియజ్ఞ, అధియజ్ఞ అంటే ఇక్కడ అడిగారు చూడండి, అధియజ్ఞ కథం కోత్ర. అధియజ్ఞ అంటే యజ్ఞాది కర్మ ప్రవర్తక, అంతర్యామి పరమాత్మ, యజ్ఞప్రభు. దేహం కలిగిన వారిలో నువ్వు శ్రేష్ఠుడి అర్జున అని చెప్తున్నారు. అధియజ్ఞ అంటే మనకి పురుషోత్తముడు, పూర్ణ పురుషోత్తముడు, ఆయనే యజ్ఞ పురుషుడు, యజ్ఞ ప్రభు అనమాట. అన్ని యజ్ఞాలకి, ఇప్పుడు బ్రహ్మయజ్ఞం కానీ, భూతయజ్ఞం కానీ, ఇక్కడ మన పంచయజ్ఞాలు చెప్పారు కదా, ఆ పంచయజ్ఞాలకి కూడా ప్రభు ఎవరంటే, ఆ భోక్త ఎవరు అంటే భగవంతుడే. తర్వాత అష్టాంగ యోగం, వీటికన్నింటికి కూడా అష్టాంగ యోగంలో కూడా మనకి పరమాత్మ దృష్టి ఉంటుంది. పరమాత్మని కొలుస్తారు ఫస్ట్. అష్టాంగ యోగం కానీ, జ్ఞానయోగం కానీ, భక్తి యోగం కానీ, అన్నింటికీ కూడా అధియజ్ఞం ఎవరు అంటే పరమాత్మ. యజ్ఞ ప్రభువు. దేహం కలిగిన వారిలో నువ్వు శ్రేష్ఠుడు అర్జున అని చెప్తారనమాట. ఈ శరీరాలన్నీ ఉన్నాయి, దేహాలన్నీ ఉన్నాయి, కానీ వీళ్ళందరిలోకి నువ్వు భక్తి యోగివి, నువ్వు శ్రేష్ఠుడివి అని చెప్తారు. భక్తి సేవలో నిమగ్నమైన వాళ్ళు మరణ సమయంలో నిన్ను ఎలా చేరుకోగలరు, తెలుసుకోగలరు? ఎలా తెలుసుకుంటారు వాళ్ళు? మరణ సమయంలో 42 లక్షల తేళ్లు కరిచినంత బాధ కలుగుతూ ఉంటుంది. ఆ బాధలో ఆ భగవంతుడు గుర్తు రావాలి. ఎట్లా తెలుసుకుంటారు భగవంతుడిని అని అడిగారనమాట. మరణకాలంలో నేతాత్ములు కృష్ణ భగవానుని ఎలా తెలుసుకుంటారు? నన్ను స్మరించడం ద్వారా తెలుసుకుంటారు. నన్ను స్మరించకుండా దేన్నైతే స్మరిస్తారో దాన్నే పొందుతారని కూడా చెప్పారు. జ్ఞేయోసి నీతాత్మభిః ప్రయాణకాలే చ కథం జ్ఞేయోసి నీతాత్మభిః అంటే ఇవన్నీ సమాధానాలు చెప్పిన తర్వాత లాస్ట్లో ఇక్కడ అధిభూతం, అదే ప్రతి దేహంలో కూడా అంతర్యామి రూపంలో ఉంటారు భగవంతుడు. అధియజ్ఞం అంటే యజ్ఞ ప్రభువు, నేనే అని చెప్పారు. ఇక్కడ చూడండి, కారణోదక సాయి నుంచి గర్భోదక సాయి వస్తారు. గర్భోదక సాయి నుంచి క్షీరోదక సాయి. క్షీరోదక సాయి అంటే పరమాత్మ రూపంలో మన హృదయంలో ఉంటారు. కారణోదక సాయి అంటే ఆయన శరీరం నుంచి వచ్చేటువంటి స్వేద జలం ఏర్పడుతుంది. ఆ స్వేద జలం ఒక సముద్రంలాగా కారణ సముద్రం ఏర్పడుతుంది. ఆయన ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా చాలా జీవులన్నీ కూడా, జీవరాశులన్నింటి ఉత్పత్తి జరుగుతుంది అనమాట ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా. ఇక్కడ అన్ని లోకాలన్నీ కూడా ఏర్పడతాయి ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా. ఈ లోకాలలో జీవరాశుల్ని ఈయన సృష్టిస్తారు బ్రహ్మగారు.
జీవరాశి సృష్టి అంతా కూడా బ్రహ్మగారిది. అంటే ఈయన కారణ జలం వచ్చినప్పుడు ఆ కారణ జలం మీద క్షీరోదక సాయి, గర్భోదక సాయి, గర్భోదక సాయి ఈయన. క్షీరోదక సాయి అంటే ఆ జీవుల హృదయంలో ఉంటారనమాట క్షీరోదక సాయి. ఈ గర్భోదక సాయి ఈ విధంగా పడుకొని ఉంటారు. గర్భోదక సాయి విష్ణు, గర్భోదక విష్ణువు ఈ విధంగా పడుకొని ఉంటారనమాట ఆ కారణ జలం మీద. పడుకొని ఉన్నప్పుడు ఆయన గర్భంలో నుంచి ప్రతి ప్రతి లోకంలో కూడా ఉంటారు గర్భోదక సాయి. ఇట్లా తామరతోడు బయలుదేరి ఇక్కడ ఒక పెద్ద పుష్పం వస్తుంది, తామర పుష్పం. ఆ తామర పుష్పంలో నుంచి, కమలంలో నుంచి మనకి బ్రహ్మగారు వస్తారు. అంటే ఎవరు? బ్రహ్మగారికి తండ్రి ఎవరు? విష్ణుమూర్తి. ఈయనే గర్భోదక సాయి విష్ణు. ఈ బ్రహ్మగారు వచ్చిన తర్వాత ఇక్కడ విరాట్ స్వరూపం వస్తుంది. ఇక్కడ ఈ తూడులో లాస్ట్లో విరాట్ స్వరూపం వస్తుంది. ఇక్కడ బ్రహ్మగారు వస్తారు. బ్రహ్మగారు వచ్చిన తర్వాత ఆ బ్రహ్మగారు కళ్ళు తెరిచేటప్పటికి మొత్తం చీకటిగా ఉందిట, అయోమయంగా ఉంది. ఏంటిది ఇంత చీకటిగా ఉంది అని చెప్పిన ఆయన మళ్ళీ నాభి దాకా వెళ్ళారు. భగవంతుడి నాభి, ఆ విష్ణుమూర్తి నాభి నుంచి వస్తుంది అనమాట కమలం. ఆ నాభి దాకా వెళ్తారు, ఆ తూడులో ప్రయాణం చేస్తారు. ప్రయాణం చేసి నాభి దాకా వెళ్ళిన తర్వాత చూస్తే అక్కడ మళ్ళీ చీకటిగా ఉంది. మళ్ళీ పైకి వచ్చారు. పైకి వస్తే ఆయనకి తప్ప తప్ప అని చెప్పినని వినిపించిందిట. తపస్సు చేయమని చెప్పినని ఆజ్ఞాపించారనమాట భగవంతుడు. తప తప అని చెప్పినని వినిపిస్తున్నాడు. తపస్సు చేయమంటున్నారని చెప్పినని భగవంతుడి ధ్యానంలో కూర్చున్నారు ఆయన. కూర్చున్నప్పుడు భగవంతుడు ప్రత్యక్షమయ్యి నువ్వు సృష్టి కార్యాన్ని నిర్వహించు అని చెప్పినని ఆదేశించారు. అప్పుడు ఆయన సృష్టి కార్యాన్ని చేశారనమాట. మొత్తం జీవరాశులన్నింటినీ వాటి కర్మల ప్రకారంగా దేహాలను ఏర్పాటు చేసి ఆ దేహాలన్నింటినీ కూడా సృష్టి చేశారు బ్రహ్మగారు. ఇవన్నీ ఈ లోకాలన్నీ కూడా ఏమైతాయి? లయమైపోతూ ఉంటాయి. మళ్ళీ కూడా లోకాలన్నీ కూడా వస్తూ ఉంటాయి. ఎట్లా? అక్కడ కారణోదక సాయి విష్ణువు ఉన్నారు కదా, ఆ కారణోదక సాయి విష్ణువు ఏంటంటే ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా ఊపిరి పీల్చుకున్నప్పుడు లయం అయిపోతూ ఉంటుంది. లోకాలన్నీ లయం అయిపోతూ ఉంటాయి, వెళ్ళిపోతుంటాయి ఆయన లోపలికి. సృష్టి జరుగుతూ ఉంటుంది. ఎప్పుడు ఊపిరి వదిలినప్పుడు సృష్టి మొత్తం కూడా ఈ బ్రహ్మాండాలన్నీ కూడా ఏర్పడతాయి అన్నమాట. ఈ మొత్తం ఇక్కడంతా కూడా లోకాలు 14 భువనాలన్నీ కూడా ఉంటాయి. ఈ తూడులో ఉంటాయి అన్నమాట 14 భువనాలు. మళ్ళీ మళ్ళీ చెప్పుకుందాం, ముందరకు వస్తుంది మనకి. యజ్ఞప్రభు ఎవరు అంటే కృష్ణ భగవానుడు. ఇప్పుడు ఎట్లాగైతే మనం ఒక చెట్టుకు నీళ్లు పోస్తే ఆ చెట్టులో ఉన్నటువంటి వృక్షాలలో ఉన్న బ్రాంచెస్ అన్నింటికీ కూడా ఆహారం ఎట్లా అయితే వెళ్తుందో అట్లా భగవంతుడికి మనం భోక్తగా ఆయనకి ఏది సమర్పించినప్పటికీ కూడా దేవతలందరూ కూడా తృప్తి చెందుతారు. అదనమాట. వృక్షం ఎవరు అంటే పరమాత్మ, భగవంతుడు, కృష్ణ భగవానుడు. అంతకాలే చ మామేవా మనన్ముక్త్వా కలేవరం యప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయ. జీవిత చివరి సమయంలో కేవలం నన్నే స్మరణ చేస్తూ శరీరాన్ని విడిచిపెట్టిన వాడు నా భావాన్ని పొందుతాడు, ఇందులో సందేహమే లేదు. ఆ చివరి సమయంలో ఇక్కడ చూడండి, భీష్ముల వారు అంబశయ్య మీద పడుకుని ఆయన భీష్మ స్తుతి అని ఉంది మనకి భాగవతంలో. అన్నింటికి కూడా చక్రవర్తి ఎవరు అంటే భాగవతం. ఆ భాగవతమే మనకి ఇదనమాట. ఆ భాగవతాన్ని మనం శుద్ధ భక్తుల ద్వారా వినాలి. ఆ భాగవతంలోనే భీష్మ పర్వం ఉంది. ఆ భీష్మ పర్వంలో ఇక్కడ ఆ యుద్ధ సమయంలో
భాగవతంలో భీష్ముల వారిది ఉంది. భీష్ముల వారి అంపశయ్య మీద పడుకోవటము, తర్వాత ఆయన భీష్మ స్తుతి, ఆ కృష్ణ భగవానుడు వచ్చి నిలబడటము, ఇదంతా కూడా ఉందన్నమాట. ఆయన భగవంతుడిని గురించి ప్రార్థన చేస్తారు. ఆ ప్రార్థనలన్నీ కూడా ఉన్నాయి భాగవతంలో. అంత్యకాలం ఆయన స్వచ్ఛంద మరణం అనమాట ఆయనకి. ఆ స్వచ్ఛంద మరణం అంటే ఎప్పుడు కావాలంటే మరణం అప్పుడు వచ్చేస్తుంది. ఉత్తరాయణ పుణ్యకాలం వచ్చిన తర్వాత ఆయన ఇక్కడ కృష్ణ భగవానుడు ఆయన వచ్చి నిలబడతారు. అప్పటిదాకా ఆ భగవంతుడిని చూస్తా భగవంతుడిని కీర్తిస్తారు. తర్వాత విష్ణు సహస్రనామం కూడా ఇక్కడే చెప్తారు. ఇలా ఉన్నప్పుడే రాజ రాజనీతి, రాజు చేయాల్సిన పనులు, రాజు చేయాల్సిన కర్తవ్యాలేంటి, ఇవంతా కూడా ధర్మరాజుకు చెప్పమని చెబుతారు కృష్ణ భగవానుడు. అవన్నీ కూడా చెప్తారు. అవన్నీ చెప్పిన తర్వాత ఆయన వెళ్ళిపోయే ముందు భీష్మస్తుతి చేస్తూ విష్ణు సహస్రనామం చేసి ఆ భగవంతుడిని చూస్తూ ఆయన ఆ దేహాన్ని చాలిస్తారనమాట. ఇక్కడ గంగాదేవి దాహం అంటారు. ఆయన దాహంగా ఉందంటే అందరూ ఈ దుర్యోధనాదులు ఏం చేస్తారంటే కుండలతో మంచినీళ్ళు తీసుకురండి తీసుకురండి అని మంచినీళ్ళు తీసుకొస్తారు. అర్జున మహానుభావుడు ఆయన భీష్ముల వారంటే మీ తాతగారు, ఆయనకి కుండలతో నీళ్లు కాదు గంగాదేవిని రప్పించు భూలో పాతాళలోకి నుంచి అంటే అప్పుడు ఆ గంగాదేవిని బాణం వేసి ఆ గంగాదేవిని రప్పిస్తారనమాట పైకి అర్జునుడు. అంత గొప్పవాడు భీష్ముడు. ఎట్లా ఎట్లా మనకి గుర్తుకొస్తారు భగవంతుడు అంటే స్మరణ ద్వారా. ఎప్పుడు నిరంతరం 24/7 కృష్ణ కృష్ణ కృష్ణ. ఉచ్ఛ్వాసం తీసుకునేటప్పుడు కృష్ణ రావాలి, ఉచ్ఛ్వాసం వదిలేటప్పుడు కృష్ణ రావాలి. అంటే మనం ఊపిరి తీసుకునేటప్పుడు కృష్ణనామం, ఊపిరి వదిలేటప్పుడు కూడా కృష్ణనామం జరుగుతూ ఉండాలి. నామస్మరణ జరగటం ద్వారా, నామస్మరణ ధన్యోపాయం. నామస్మరణ జరగటం ద్వారా మాత్రమే మనము ఆ భగవంతుడిని గుర్తు చేసుకోగలుగుతాము. ఆ భగవంతుడు గుర్తుకొస్తారు ఆ సమయంలో, ప్రత్యక్షమవుతారు మనకి. లేకపోతే ఆయన మనకి దర్శనం ఇవ్వరనమాట. ఇప్పుడు మనం ఏం చేస్తాం మరణ సమయంలో? పిల్లలకి ఆస్తులు రాయాలి, డబ్బు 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 అనుకొని చనిపోయామనుకో, ఆ సమయంలో మనం ఏది కోరుకుంటే ఆ టైంలో అది అది ఇచ్చేస్తారట భగవంతుడు. ఆ డబ్బు సంపాదనలోనే మళ్ళీ పుడతారు వాళ్ళు. ఆ ధనం కోసమే పుడతారు మళ్ళీ. ఆ పిల్లల ధనం అనుభవిస్తున్న పిల్లల ఇంట్లో కుక్కగా కూడా పుడతారు. వాళ్ళు చేయి చేయి అని కర్ర పెట్టి తోలేస్తూ ఉంటారు వీళ్ళని. నెక్స్ట్ మనము విపరీతంగా మాంసాహారులు ఉంటారు. అది లేనిదే తినము, అది లేనిదే నాకు వద్దు, నేను అన్నమే తిన్నా అదే నాకు కావాలనే వాళ్ళు ఉంటారు. రోజు ఇంకదే పని అనమాట. అట్లాంటి వాళ్ళకి అదే గుర్తుకొస్తుంది. ఆ టేస్ట్ కావాలనిపిస్తుంది ఆ సమయంలో. ఆ టేస్ట్ కావాలనిపించినప్పుడు ఆయన ఏం చేస్తారు? ఆ టేస్ట్ దేనికి పొద్దు నిరంతరం ఏది ఆ టేస్ట్ పొందుతుంది? సింహాలు, ఆ జీవరాశులు ఏవైతే ఆ మాంసాన్ని భుజిస్తూ ఉంటాయో ఆ జీవరాశుల జన్మలు వచ్చేస్తూ ఉంటాయి అన్నమాట వాళ్ళకి. అట్లా మనం ఏదైతే కోరుకుంటామో అది మనకి లభిస్తూ ఉంటుంది భగవంతుడిని. కాబట్టి భగవంతుడి నామస్మరణ, భగవంతుడిని గుర్తు చేసుకోవాలి అంటే ఆ నామస్మరణ ద్వారా మాత్రమే మనము గుర్తు చేసుకోగలుగుతాము. నామస్మరణ ఎట్లా చేయాలి? మనము అతి భాగ్యం వల్ల కృష్ణ భగవానుడి సేవ ఎందు అనురక్తిని పొందుతారు మనం.
భాగ్యం అన్నమాట అది. ఇది వైదీ సాధన భక్తి. ఎంతో భాగ్యం, ఎంతో మహాభాగ్యం చేసుకుంటేనే మనం భగవంతుడి గురించి కృష్ణ అనే నామం మన నాలిక మీదకి రావాలి అంటే అది భాగ్యం, మహద్భాగ్యం అన్నమాట. శాస్త్రాల యొక్క సాధన ద్వారా సాధన భక్తి చేయుటకు మనకి అవకాశం కలుగుతుంది. ఆ సాధన భక్తి చేయుట ఎట్లా అయితే చేస్తున్నామో ఆ ప్రేరణ కలిగితే దాన్నే వైదీ సాధన భక్తి అంటారు. ఆ శాస్త్రాల యొక్క సారం ఏంటి? భాగవతం, భగవద్గీత. భగవద్గీత శ్లోకాలు చదువుకోవటం, భగవద్గీతను అవగాహన చేసుకోవటం, ఒక గురువుల ద్వారా వినటం. భాగవతంలో సారం ఏంటి? మొత్తం కూడా అన్ని వేదాల సారం, సమస్త గ్రంథాల సారం భాగవతం. చక్రవర్తి అన్నమాట, చక్రవర్తి ప్రమాణం భాగవతం. ఆ భాగవతం చదువుకుంటే గనక ఆ భాగవతంలో ప్రతి విషయం కూడా ఉన్నది మనకి. ఏంటంటే శాస్త్రాల ఆదేశాల పైన ఉన్న నమ్మకమే శ్రద్ధ. ఆ శాస్త్రాల మీద ఉన్నటువంటి నమ్మకం అన్నమాట. ఆ నమ్మకాన్ని శ్రద్ధ అంటారు. అట్లా శ్రద్ధగా చదువుకోవాలి మనం భాగవతాన్ని. వినాలి, చదువుకోవటం కాదు, వినాలి. గురువులు చెప్పడం ద్వారా శ్రవణం చెయ్యాలి భాగవతాన్ని. మనం ఊరికే పేజీలు తిప్పుకుంటూ చదివేస్తే రాదు, తెలియదు మనకి. కపోల కల్పితం అని మన మనసులో ఏదో అర్థం వస్తే అదే అర్థం అనుకుంటూ ఉంటాం. అక్కడ ఉన్న అర్థం వేరు, లోతుగా ఉంటుంది. భాగవతంలో అర్థం గుహ్యంగా ఉంటుంది. దాన్ని గురువులు మాత్రమే చెప్పగలుగుతారు. గురువుల ద్వారా వినాలి భాగవతాన్ని. వినడం ద్వారా విశ్వాసం కలుగుతుంది, శ్రద్ధ విశ్వాసం కలుగుతుంది మనకి. ఆ శ్రద్ధ విశ్వాసం ఆ గ్రంథాల ఆధారంగా ఆ భాగవతంలో ఉన్నటువంటి సారాన్ని వినటం ద్వారా మనకి కలుగుతుంది. అంత గొప్పది అని మనకి ఎట్లా తెలుసు ఆ భాగవతం అన్నది? భాగవతం అంత గొప్పదా? అంత సారం ఉన్నదా? వేదాల సారం అంతా ఉన్నదా అంటే, వ్యాసుల వారు ఎన్నో గ్రంథాలు రాశారు. మొత్తం కూడా ఈ వేదాలు రాశారు. అన్నీ చేసినా కూడా ఆయనకు అసంతృప్తిగా ఉందిట. మనస్సు చెలించిపోతారు, అది బాధ కలుగుతున్నది, మనోవికలనం కలుగుతున్నది అనమాట. ఏంటిది ఈ విధంగా ఉంది, నాకు చాలా బాధపడుతున్నారు. ఏంటి ఈ విధంగా ఉంది అని చెప్పి నన్ను బాధపడుతూ ఉంటే అప్పుడు నారదులు వారు వచ్చారట. నారదులు వారు వచ్చినప్పుడు నారదులు వారు ఆయనకి గురువు. వ్యాసులు వారిని అడిగారు, ఏంటి అట్లా ఉన్నావని, ఏంటి అట్లా ఉన్నావంటే, నాకు మనసు కష్టంగా ఉంది. ఎందుకు నీకు మనసు కష్టం? ఇన్ని గ్రంథాలు రాసావు కదా, నువ్వు ఇంత గొప్పవాడివి కదా, నీకెందుకు మనసు కష్టం అని అడుగుతారు. ఫస్ట్ ఎగతాళి చేస్తారనమాట, లెగ్ పుల్లింగ్. ఎందుకు మనసు కష్టం, ఎందుకు నీకు ఇన్ని గ్రంథాలు రాసి ఇంత గొప్పవాడివి కదా నువ్వు అంటారు. అంటే లేదు, నాకు నా మనసు ఆనందాన్ని పొందట్లేదు అవన్నీ రాసినా కూడా. నేను ఏం చేస్తే ఆనందం కలుగుతుందో అది నాకు చెప్పమని అడుగుతారు వ్యాసుల వారు. అప్పుడు నారదుడు చెప్తారనమాట, నువ్వు అన్ని గ్రంథాలు రచించావు, వేదాలు, పురాణాలు, ఉపనిషత్తులు అన్నింటిలో కూడా నువ్వు కర్మజ్ఞానాల గురించి వివరించావు, ఆ ఫలితాల గురించి వివరించావు, భక్తిని కొంచెమే చెప్పావు, భగవంతుడి గురించి కొంచెమే చెప్పావు. అందులో భగవంతుడి గురించి నువ్వు పూర్తిగా సంపూర్ణమైనటువంటి సారాన్ని అందించు జనాలకి, అప్పుడు నీకు తృప్తి కలుగుతుంది అని చెప్తారు. అప్పుడు సంపూర్ణమైనటువంటి ఆ సారం ఏంటంటే, ఆ వేదాలన్నింటిలో ఏదైతే రాశారో గుహ్యంగా ఉంది అది. అంటే నువ్వు కర్మయోగం చేయి, జ్ఞానయోగం చేయి, ఏ చేసినా సరే భక్తి యోగం చేయాలి అని చెబుతూ కాస్త అట్లా టచ్ చేసి వదిలిపెట్టేశారు. భక్తి యోగమే శ్రేష్టమని. కానీ ఆ భక్తి యోగం ఆ సారం ఎట్లా మనకి తెలిసింది అంటే భాగవతం ద్వారా తెలిసేది మనకి. భాగవతం అంటే ఏంటంటే అది చక్రవర్తి. భాగవతం మనకి చక్రవర్తి ప్రమాణం అన్నమాట ఆయన. అది భాగవతము కృష్ణుడి సేవ చేయమని చెప్తుంది. అపరాధం లేకుండా చెయ్యాలి కృష్ణుడి సేవ.
భాగవతం చదవటం వల్ల లోతుగా విన్నందువలన శుద్ధ భక్తుల సాంగత్యంలో వినాలి. ఆ భక్తులు శుద్ధ భక్తులు చెప్తూ ఉంటారు, వాళ్ళ సాంగత్యంలో భాగవతం వినడం ద్వారా మనకి ఆ భగవంతుడు అంటే ఏంటి అనేది శ్రద్ధ కలుగుతుంది మనకి. ఆ శ్రద్ధ కలగటం ద్వారా శ్రీమద్ భాగవతం మరియు దాన్ని వివరించే గ్రంథాలు ద్వారా శాస్త్రం అంటే ఏంటి అనేది మనము తెలుసుకోగలుగుతాం. శ్రద్ధ అంటే ఏంటంటే శ్రద్ధ మనకి 3 రకాలుగా ఉంటుంది: ఉత్తమ శ్రద్ధ, మధ్యమ శ్రద్ధ, కనిష్ట శ్రద్ధ. ఉత్తమ శ్రద్ధ అంటే ఏంటంటే దృఢమైనది, చాలా దృఢమైన సంకల్పం కలిగి ఉంటాం అన్నమాట. ఆ భాగవతంలో చెప్పిన విషయాన్ని మనం అవగాహన చేసుకోవటం విషయంలో కానీ, దాన్ని అనుసరించడం విషయంలో కానీ దృఢమైన శ్రద్ధ ఉంటుంది ఆ భగవంతుడి సేవ చేయటంలో. ఉత్తమ శ్రద్ధ అది. మధ్యమ శ్రద్ధ అంటే కోమలమైన శ్రద్ధ. తర్వాత కనిష్ట శ్రద్ధ. కనిష్ట కొంచెం మన ఒక్కొక్క స్టేజ్ తగ్గుతూ వస్తుందన్నమాట. అది. అంటే ఉత్తమ శ్రద్ధ కలిగే వాళ్ళుగా అయ్యి 24/7 మనము కృష్ణనామాన్ని చేస్తూ ఉంటే గనక అప్పుడు మనకి ఆ లాస్ట్లో ఆ భగవంతుడిని తలుచుకోగలుగుతాము, లేకపోతే తలుచుకోలేము మనం భగవంతుడిని. ఎం ఎం వాపి స్మరన్ భావం త్యజిత్యంతే కలేవరం తం తమేవైతి కౌంతేయ సదా తద్భావ భావితః. ఓ కౌంతేయ, మనిషి మరణ సమయంలో ఏ భావాలతో శరీరాన్ని వదులుతాడో ఆ భావాలకు తగిన స్థితినే పొందుతాడు. నా నా రూపాన్ని స్మరించడం ద్వారా నేను దర్శనమిస్తాను అని చెప్తూనే మరి నా రూపాన్ని స్మరించడు వాడు, వాడి పరిస్థితి ఏంటి అన్నది కూడా చెప్పుకుంటూ వచ్చారు. అదేంటంటే మరణ సమయంలో నన్ను కాకుండా వేరే ఇంకేదన్నా గుర్తు తెచ్చుకున్నప్పుడు ఆ రూపం వచ్చేస్తుంది. అది ఆ ఇది కలుగుతుంది వాళ్ళకి, ఆ కోరిక తీరుతుంది అనమాట. అది చెప్తున్నారు ఇక్కడ భరత్ మహారాజ్ స్టోరీ చెప్తున్నారు. భరత్ మహారాజు ఆయన చాలా గొప్పవాళ్ళు. రాజ్యము, సుభిక్షమైన రాజ్యము, ప్రజలు, బ్రహ్మాండమైన భోగభాగ్యాలు అన్నీ ఉన్నాయి. కొన్ని రోజులు ఆయన పరిపాలించిన తర్వాత భగవత్ సేవ చేసుకుందామని చెప్పినని పూర్తిగా వైరాగ్యంలోకి వచ్చేసేసి ఒక గండకీ నది తీరంలో పన్నశాల దగ్గర ఆయన కూర్చొని అక్కడికి వెళ్ళిపోయారు. అక్కడ కూర్చొని తపస్సు చేసుకుంటున్నారు భరత్ మహారాజు. రోజు అనుష్ఠానం చేసుకుంటారు. ప్రతిరోజు కూడా 3 సార్లు 3 వేళలా అనుష్ఠానం చేస్తారు. ఆ అనుష్ఠానం కోసం అని చెప్పనని వెళ్ళారు. దీనికి నదికి వెళ్తూ ఉంటే నది దారిలో వెళ్ళే దారిలో ఒక జింక పరిగెత్తుతున్నది. అది గర్భవతి. జింక పరిగెత్తుతూ ఉంటే దాని వెనకాల పులి పెద్దగా గాండించినట్టు దాని శబ్దం వినిపించింది ఈయనకి. అయ్యో, అది చంపేస్తున్నది కావున దాని వెంబడి పడుతున్నదని చెప్పనని ఈయన భక్తుడు కదా, మనసు కొంచెం బాధ కలిగింది ఆయనకి మనసులో. సరే అట్లాగే నది దగ్గరికి వెళ్ళారు. నది దగ్గరికి వెళ్ళేటప్పటికీ ఆ జింక ఏం చేసింది, ఈ పులి నోట పడకుండా ఉండటం కోసంగా ఆ పాయలు ఉంటాయి, నది పాయలు, అది దాటడం కోసం జంప్ చేసింది. ఆ జంప్ చేయటంలో ఆ నీళ్ళల్లో పడిపోయింది. ప్రసవం అయిపోయింది దానికి. ప్రసవం అయిపోయి చనిపోయింది అది. ఆ బిడ్డను కానీ చనిపోయింది. ఆ చిన్న లేడీ పిల్ల కొట్టుకొచ్చింది, రోడ్డు కొట్టుకొస్తోంది. దాని దగ్గరికి తీసుకున్నారు. అయ్యో, పుట్టంగానే తల్లిని పోగొట్టుకున్నావా నువ్వు అని దాన్ని దగ్గరికి తీసుకున్నారు ఆయన. ఇక్కడ బొమ్మలు ఉన్నాయి చూడండి, చూపిస్తాను. తీసుకొని దాన్ని ఎత్తుకున్నారు, వచ్చారు, ఆశ్రమం దగ్గరికి వచ్చారు. దాన్ని సంరక్షిస్తున్నారు ఈయన సంరక్షణలో ఉంది అది. దాన్ని మృగాల బారిన పడకుండా చూసుకోవటం, దానికి తల్లి లేని లోటును తీర్చటం, దాన్ని ఒళ్ళోకి పడుకోబెట్టుకోవటం, దాన్ని నిద్రపుచ్చటం, లేత ఇగుర్లన్నీ తీసుకొచ్చి దానికి తినిపించటం,
ఉమ్, ఆహారం ఇవ్వటం, యజ్ఞం చేస్తున్నా ఏది. ఇప్పుడు ఒక తల్లికి ఏ పని చేస్తున్నా కూడా బిడ్డ గుర్తుకొస్తూ ఉంటాడు. పిల్లవాడు నిద్రపోతున్నాడా, లేచాడా, వాడు ఏదన్నా ఇది కష్టపడుతున్నాడా, అన్నీ ఆ తల్లికి తెలిసిపోతూ ఉంటాయి. ఆ ధ్యాస మొత్తం అక్కడ ఉంటుందన్నమాట తల్లిది. అదేవిధంగా ఇక్కడ భరత్ మహారాజు తను వచ్చిన కార్యాన్ని మర్చిపోయారు. మర్చిపోయి యజ్ఞం చేస్తున్నా కూడా ఆ జింకదే లోకంగా ఉంది ఆయనకి. ఆ జింక పిల్లని సాకుతున్నారు. సాగుతూ ఉండేటప్పటికీ ఆయనకు కూడా ప్రతి వాళ్ళకు వచ్చినట్లే ఈ దేహాన్ని వదిలేసే సమయం వచ్చింది. అంత్యకాలం పడిపోయారు. ఆ అంత్యకాలంలో ఆయనకి ఆ లేడి పిల్ల కనిపించిందిట. ఆ విపరీతమైన ఆపేక్ష మూలంగా దాని మీద ఆ లేడి పిల్ల కనిపించేటప్పటికి, అయ్యో దాన్ని ఎవరు చూసుకుంటారు నేను చనిపోతే అని చెప్పి ఆయనకి బాధ కలిగింది. వెంటనే ఆయనకి ఆ లేడీ రూపం వచ్చేసింది. చనిపోయిన తర్వాత భగవంతుడు ఆయన్ని లేడీగా చేసేసారు. లేడీగా పుట్టిందనమాట దేహం. లేడీ దేహంలో ప్రవేశించింది ఆత్మ. ఆ లేడీగా పుట్టేటప్పటికి ఆయనకి దిగులు వచ్చేసింది. ఆయనకి పూర్వజన్మ జ్ఞాపకాలు ఉన్నాయి. గొప్పవాడు కదా, తపస్సు చేసినటువంటి వాడు కాబట్టి ఆయనకి జ్ఞాపకం ఉంది. అయ్యో జింకని నేను తలుచుకుని నేను అన్ని వైరాగ్యంలోకి వచ్చి భగవంతుడికి దీంట్లో ఉందామని వచ్చి కూడా ఉండకుండా ఈ జింక మోహంలో పడిపోయాను. పడిపోయి ఆ జింక జన్మ వచ్చింది నాకు అని చెప్పినని ఆయన దిగులు పడుతూ ఏవి ఆకులు అలాలు అవి కూడా తినకుండా ఆయన ఎండిపోయిన గడ్డి కొంచెంగా తింటూ కొన్ని రోజులు ఆ ఆశ్రమంలోనే ఆశ్రమ దగ్గర ఉన్నారనమాట. ఉంటూ ఆ మునులు వాళ్ళందరూ తపస్సు చేసుకుంటుంటే వాళ్ళు యజ్ఞాలు చేస్తుంటే అంతా చూస్తూ ఆ, గడిపేశారు. ఆ జింక జన్మ అయిపోయింది. అయిపోయిన తర్వాత మళ్ళీ వచ్చేది ఒక పండిత పుత్రుడుగా పుట్టారు. బ్రాహ్మణ పుత్రుడుగా. బ్రాహ్మణ పండితుడు ఆయన. పండిత పుత్ర సుంఠ అంటారు కదా. ఆయన శుంఠ కాకపోయినా కూడా శుంఠలాగా బిహేవ్ చేశారు. అసలు ఏమి తెలియని జడుడిలాగా, జడభరతుడు అంటారు. ఆ జడుడిలాగా ప్రవర్తించి ఉపనయనం చేస్తుంటే ఒకటి చేయమంటే ఇంకొకటి చేస్తూ ఉన్నారు ఆయన. ఆయనకి ఇష్టం లేదు. మళ్ళీ కార్యాల్లో దించుతాడు తండ్రి. మళ్ళీ కర్మకాండలోకి వచ్చేస్తున్నాను నేను, వద్దు నాకు అని చెప్పిన అనుకున్నారు. భగవంతుడి ధ్యానంలోనే తపోనిష్టతో ఉందామని చెప్పి అనుకున్నారు. ఆ చిన్న వయసు నుంచే ఆయన పూర్తిగా వైరాగ్యంలోకి వెళ్ళిపోయారు. వెళ్ళిపోయిన తర్వాత ఆ తండ్రి అయ్యో పిల్లవాడు ఈ విధంగా అయిపోయాడే అని చెప్పనని ఆయన దిగులు పడ్డారు. తర్వాత కొన్ని రోజులు అయ్యేటప్పటికి తల్లిదండ్రులు వెళ్ళిపోయారు. అన్నదమ్ములు కూడా ఆయన్ని సరిగ్గా ఇది చేయలేదు. దాంతో వాళ్ళు ఏం చేశారంటే వీడు అసలు ఏ పని చేయట్లేదు, తిండి తిని బాగా దేహం దేహదారుఢ్యంగా ఉన్నది వీడిది, వెళ్ళు అక్కడ ఆ పొలంలో కాపలా గాయమన్నారు. మంచం మీద ఎక్కి కూర్చున్నారు ఆయన. కూర్చొని వీరాసనం వేసుకున్నారు. వీరాసనం వేసి కూర్చున్నారు. కూర్చొని ఆయన ధ్యానంలో ఉన్నారు. అప్పుడు అటువైపు కాళికా ఉపాసకులు వెళ్తూ చూశారు. చూసి ఆయన్ని ఆ వీడైతే గనక బాగా దృఢంగా ఉన్నాడు, కాళీదేవికి ఉపాసకులు కదా వాళ్ళు, వీడిని బలిస్తే బాగుంటుందని చెప్పి తీసుకొని పోయి దానికి తీసుకెళ్లారు. కాళికాదేవి ఆమెకి తెలిసింది ఈయన భక్తుడు అని. తెలిసి ఆయన్ని విడుదల చేసి ఎవరైతే వచ్చారో వాళ్ళని సంహరించేస్తుంది ఆ కాళికా ఉపాసకుల్ని. ఆయన విడుదలై మళ్ళీ వస్తూ వస్తూ రాజుగారి పల్లకి వెళ్తూ ఉంటే ఆ పల్లకి మోయడం మొదలు పెడతారు. ఆ పల్లకి మోయడంలో ఈయన ఎత్తుగా లావుగా దృఢంగా ఉండేటప్పటికీ ఈయన పల్లకిని ఎత్తుపల్లాలుగా ఉంది. ఆ దీంట్లో ఆయన ధ్యానం మొత్తం కూడా భగవంతుడి మీద ఉంది. నృత్యం చేస్తూ నడుస్తున్నారు. ఆ పల్లకీలో కూర్చున్న రాజుగారు కూర్చోలేకపోతున్నారు. ఒడిదుడుకులుగా ఉంది. ఒక ఆటో ఎక్కితే మనకి ఎట్లా అదురుడు వస్తుందో అట్లా అదురుడుగా ఉంది. ఏంటి ఇది ఇట్లా ఉంది పల్లకీలో వెళ్తుంటే, ఎందుకు ఈ విధంగా ఉంది అని దిగారు ఆపమని.
ఏంటి అంటే ఆయన్ని చూపించారు, ఇదిగో ఇతను ఇలా చేస్తున్నాడు అని. ఇప్పుడు నీకు నువ్వేంటి, నేను రాజుగారిని, నేను ఇక్కడ కూర్చొని ఉంటే నాకు సమాధానం చెప్పవెందుకు, నువ్వు ఏంటి, ఎవరు నువ్వు అని అడిగితే నవ్వుతారు. ఆ సమాధానం చెప్పకపోయేటప్పటికి నేను శిక్షిస్తానంటే, నువ్వు నా దేహాన్ని శిక్షిస్తావా నా ఆత్మని శిక్షిస్తావా అని అడుగుతారు. అడిగేటప్పటికి అమ్మో ఈయన ఎవరో మహాత్ముడు మహానుభావుడు, ఉమ్, అని చెప్పనని ఆ రాజుగారు ఆయనకి వదిలేస్తారు. వదిలేసిన తర్వాత ఆయన మళ్ళీ తపోధ్యానంలో ఆయన ముక్తిని పొందుతారు భరత్ మహారాజు. అంటే అంత గొప్ప మహారాజు అయినప్పటికీ కూడా ఆ జింకని తలుచుకున్నందువల్ల ఆ మరణ సమయంలో మళ్ళీ అన్ని జన్మలు పొందాల్సి వచ్చింది ఆయన, మళ్ళీ భగవంతుడి సేవలో నియుక్తుడు కావడానికి, భగవంతుడి దగ్గరికి చేరుకోవడానికి అంత సమయం పట్టిందనమాట, అన్ని జన్మలు తీసుకోవాల్సి వచ్చింది. విద్యుక్త ధర్మం. తస్మాత్ సర్వే తస్మాత్ సర్వేషు కాలేషు మామనుస్మరయుజ్య చ మయ్యర్పిత మనోబుద్ధి మామే వైష్యసి సంశయం. ఒక్క నిమిషం అండి, బాగా చలిగా ఉంది. కృష్ణ. అర్జున, అందువల్ల నిరంతరం నన్నే స్మరిస్తూ నీ కర్తవ్యమైన యుద్ధం చెయ్యి. మనస్సును బుద్ధిని నా యందు నిలిపి నీవు నిస్సంశయంగా నన్నే పొందుతావు. ఆ భగవంతుడు చెప్తున్నాడు, విద్యుక్త ధర్మాన్ని ఆచరించు నువ్వు, కర్మను వదిలిపెట్టొద్దు నువ్వు. నీ కర్మ ఏంటి, నువ్వు చేయాల్సిన పని ఏంటి, నువ్వు క్షత్రియుడు కాబట్టి నువ్వు యుద్ధం చేయాలి. యుద్ధం చేయాలి, రాజ్యంలో రాజుగా రాజ్యం చేస్తూ నువ్వు ప్రజలందరినీ కూడా క్షేమంగా ఉంచాలి. కాబట్టి నువ్వు యుద్ధం చెయ్యి. మనస్సును బుద్ధిని నా మీద నిలుపు, నువ్వు పూర్తిగా సరెండర్ అయిపో నాకు. సంశయాలేవి పెట్టుకోవాకు మనసులో. దృఢమైన విశ్వాసంతో చేయి నువ్వు. నీ నీ ధర్మం ఏంటి, క్షత్రియుడిగా నీ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని. బ్రాహ్మణ ధర్మం ఉంటుంది, క్షత్రియ ధర్మం ఉంటుంది, వైశ్య ధర్మం ఉంటుంది, శూద్ర ధర్మం ఉంటుంది. ఆ క్షత్రియ ధర్మం ఏంటంటే శాంతి స్థాపనలు. ఆ ముక్తి రాజ్యాన్ని ఏలుకో నువ్వు, ముక్తిని పొందు అని చెప్పనని ఆయన చెప్తారనమాట. క్షత్రియుడుగా నువ్వు నీ కర్మలను చేస్తూ నీ విద్యుక్త ధర్మాన్ని నిర్వర్తిస్తూ నువ్వు ముక్తిని పొందు. అంతేగాని ఈ విధంగా కర్తవ్య విముఢుడివి కావాకు. ఈ కర్తవ్యాన్ని నువ్వు నిర్వర్తించాలి అని చెప్పనని ఇక్కడ చెప్పారు. అభ్యాస యోగయుక్తేన చేతసా నాన్యగామిన పరమం పురుషం దివ్యం యాతి పార్థాన చింతయన్. ఓ పార్థ, మనస్సును ఎల్లప్పుడూ నా నామస్మరణలోనే నిలిపి మార్గం నుండి తప్పుకోక నన్ను దేవదేవునిగా ధ్యానించేవాడు ఖచ్చితంగా నన్ను చేరుకుంటాడు. మనసును పూర్తిగా ఫుల్ సరెండర్ అయిపోవాలి. సరెండర్ అయిపోయి ఎవరైతే ఆ భగవంతుడిని పోలుస్తారో వాళ్ళు తప్పకుండా ఆ భగవంతుడి దగ్గరికి చేరుకుంటారు. అకస్మాత్ పరీక్ష. అకస్మాత్ పరీక్ష ఏంటి, మనకి దానికి ఎప్పుడు కూడా సిద్ధంగా ఉండాలి. ఇప్పుడైనా రావచ్చు. ఈ క్షణంలో మనం కూర్చొని ఉన్నప్పుడు వెంటనే హార్ట్ అటాక్ వచ్చి వెళ్ళిపోవచ్చు. ఏ క్షణంలో అయినా రావచ్చు. సిలబస్ ఏంటి, అకస్మాత్తుగా వచ్చే పరీక్ష మరణం. ఆ మరణానికి వచ్చే సిలబస్ ఏంటి, సిలబస్ ఏంటంటే కృష్ణనామస్మరణ. మనం ఎప్పుడు కూడా పూర్తిగా కంటిన్యూస్గా కృష్ణనామస్మరణ చేస్తూ ఉన్నప్పుడు మనకు ఆటోమేటిక్గా ఆ మరణ సమయంలో కూడా అదే గుర్తుకొస్తుంది. ఆ నామస్మరణ చేస్తూ ఆయన రూపాన్ని దర్శనం చేసుకుంటూ ఉండాలన్నమాట. మనం ఆ పాదాల దగ్గర నుంచి తల వరకు ఎలా సిద్ధం కావాలి, జపించడం, భగవద్గీత చదవటం, భక్తుల సాంగత్యంలో ఉండటం, సేవ చేయటం, భాగవతం వినడం, భాగవత శ్రవణం, కీర్తనం, విష్ణు స్మరణం,
శ్రవణము, కీర్తనం, స్మరణం ఈ మూడిటికి కూడా పెద్దపీట వేశారు మనకి కలియుగంలో. ఈ మూడు కూడా చేయాలి తప్పకుండా. ఏ సమయంలో చేయాలి? తెల్లవారుజామున చేయాలి, బ్రాహ్మీ ముహూర్తంలో చేయాలి. చేసినప్పుడు ఫలితం ఏంటి? ఆ భగవంతుడి స్మరణలో ఆ ఆత్మ ఈ దేహంలో నుంచి వెళ్ళిపోతుంది అనమాట, ప్రశాంతంగా వెళ్ళిపోతుంది, ఆనందంగా. చూడండి, ఇట్లా ఇట్లా వెళ్ళిపోతుంది కృష్ణనామస్మరణలో. ఆ కృష్ణుడి దగ్గరికి చేరుకుంటుంది ఫలితం. కవిం పురాణం అనుశాసితారం అణోరణీయం నీయాంసమనుస్మరేద్యః సర్వస్య ధాతారం అచింత్య రూపం ఆదిత్యవర్ణం తమసః పరస్తాత్. సర్వము తెలిసిన వాడుగను, అతి ప్రాచీనుడుగను, నియంత్రించేవాడుగను, సూక్ష్మము కంటే సూక్ష్మమైన వాడుగను, అన్నింటినీ పోషించేవాడుగను, అన్ని భౌతిక భావనలకు అతీతుడుగను, ఊహాతీతుడుగను, ఎల్లప్పుడూ రూపసహితుడుగను మనిషి పరమ పురుషుని ధ్యానించాలి. అతను సూర్యుడిలా ప్రకాశించేవాడు మరియు ఆ భౌతిక స్వభావానికి అతీంద్రియంగా దివ్యమైన వాడు అని చెప్పనని చెప్తున్నారు ఇక్కడ. అంటే కవిం, కవిం అంటే ఏంటి? సర్వజ్ఞుడుగను. పురాణం అన్ని కాలాల్లో ఉండేవాడు, ప్రాచీనుడు. ఎవరు ప్రాచీనులు? సనకసనందనాదులు వీళ్ళందరూ కూడా ప్రాచీనులు అయినప్పటికీ కూడా ఆ పరమాత్మే, భగవంతుడినే తీసుకోవాలి. బ్రహ్మ వీళ్ళు కాదు ప్రాచీనులు. భగవంతుడు వచ్చేటప్పటికి ఆయనే ప్రాచీనుడు. వీళ్ళందరినీ పక్కన పెట్టేసేయాలి. వీళ్ళకి అంతం ఉంది, ఎందుకు పక్కన పెట్టాలి? వీళ్ళకి మళ్ళీ జన్మ ఉంది, బ్రహ్మగారికి కూడా. వీళ్ళకి అంతం అనేది ఉంది కాబట్టి వీళ్ళని పక్కన పెట్టేసేసి అతి ప్రాచీనుడు. కవిం అంటే ఎవరంటే ఆయన సర్వజ్ఞుడు. పురాణం అంటే అన్ని కాలాల్లో ఉండేవాడు, అన్ని కాలాల్లో ఉండేవాడు. అతి ప్రాచీనుడు ఎవరంటే భగవానుడు. అనుశాసితారం నియమించిన వాడుగను, అన్నింటినీ నియమించినవాడు. భౌతిక లోకాలు, ఆధ్యాత్మిక లోకాలు, బ్రహ్మగారిని అందరినీ నియమించినవాడు, నియంత్రించేవాడు అని చెప్పినని. తన భక్తుల యందు కృపచే భక్తిని ఉపదేశించేవాడు అనమాట కృష్ణ పరమాత్మ. భక్తి ఈ విధంగా చేసుకోండిరా, భగవాన్ వాచ భగవద్గీతలో అడుగడుక్కి చెప్పారు భక్తి గురించి మనకి. భగవద్గీత యొక్క సారం, భగవద్గీత యొక్క ధ్యానం అది దేనికి అంటే మనము భగవద్గీత భక్తి సాధనం. భక్తిలో అభివృద్ధి చెందటమే ముక్తిని పొందటం కోసమే భగవద్గీత. ముక్తి అంటే ఏంటి? భగవంతుడి సేవలో నియుక్తులు కావాలి. అదే భగవద్గీత యొక్క సారం, అంతేగాని భౌతికమైనటువంటి కోరికలు కాదు భగవద్గీత సారం అంటే. దాంట్లో అన్నీ ఉన్నాయి, అన్ని విద్యలు ఉన్నాయి, 18 రకాల విద్యలు ఉన్నాయి భగవద్గీతలో. అనుశాసితారాన్ని నియమించువాడుగను, తన భక్తుల యందు కృపచే భక్తిని ఉపదేశించేవాడుగను. కృష్ణ, రామ ఇవన్నీ కూడా ఈ నామస్మరణ చేసుకుంటూ ఉండాలి అని ఉపదేశిస్తూ ఉంటారు. ఆయనే పరమాత్మ. ఆ పరమాత్మ ధ్యానం చేసుకుంటూ ఉండాలి. దివ్యమైన వాడు ఆయన, ఇంద్రియాలకి దొరకని వాడు, అతీంద్రియుడు ఆయన. ఇంద్రియాల ప్రభావం కూడా ఆయనకు ఉండదు, అతీంద్రియుడు. అలాంటి పరమాత్మని సేవించేందుకు మనము భక్తి చేసుకోవాలి. ఆ ఫలితం ఏంటి అంటే ఈ విధంగా వెళ్ళిపోతుంది. అనన్య చింతయంతో మాం అనన్య చేత సతతం యో మాం స్మరతి నిత్య సహా తస్యాహం సులభ పాద నిత్యయుక్తస్య యోగినః.
ఉపార్థ క్రమం తప్పకుండా నన్ను నిరంతరం స్మరించడానికి అతని స్థిరమైన భక్తి సేవ కారణంగా నేను సులభంగా లభిస్తాను. నిరంతరం కంటిన్యూస్గా ఎవరైతే ఆ భగవంతుడిని ధ్యానం చేస్తూ ఉన్నారో ఆ భగవంతుడి దృష్టి వాళ్ళ మీద పడుతుంది. మనం చూడటం కాదు భగవంతుడిని, మనం వెళ్ళి నాకు దర్శనం చూశానా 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 అని వెళ్తూ ఉంటాం. భగవంతుడి దృష్టి మన మీద పడేట్టు చేసుకోవాలి. అది ఎప్పుడు వస్తుంది? మనము ధ్యానం, మనం చేసే జపం ఇవన్నీ పర్ఫెక్ట్గా చేసినప్పుడు కొంతకాలానికి వస్తుందన్నమాట. అది భగవంతుడి దృష్టి మన మీద పడి భగవంతుడి కృపకి పాత్రలు కాగలుగుతాం. ఇక్కడ చూడండి, కుచేలుడు ఆ విద్యాభ్యాసం సమయంలో ఇద్దరు ఫ్రెండ్స్ అన్నమాట. ఆయన ఏమీ లేదు నాకు అని చెప్పనని అంటే భార్య చెప్పి పంపిస్తుంది. యాక్చువల్గా ఆయన ఎందుకు వస్తారు? భగవంతుడిని దర్శించకుండా ఎందుకు వస్తారు అనమాట. చాలా రోజులైంది నా ఫ్రెండ్ని చూసి, నేను ఒకసారి చూద్దామనే ఆశతో వస్తారు. కానీ ఆయన నోటితో అడగకుండానే ఆయనకి అన్ని అష్టైశ్వర్యాలు ఇచ్చి పంపించారు కృష్ణ భగవానుడు. ఆయనకి చక్కగా ఉచితాసనం వేసి గౌరవించి అర్ఘ్యపాద్యాదులన్నీ సమర్పించి, ఆయన బ్రాహ్మణుడు కదా, ఆయనకి చేసే మర్యాదలన్నీ చేసే ఐశ్వర్యం ఇచ్చి పంపించారు. అట్లాగే ఇక్కడ చూడండి, కృష్ణ బలరాములు వీళ్ళు సాందీపుడి దగ్గర విద్యను అభ్యసించారనమాట. కృష్ణ బలరాములు అలా గురువుని ఏర్పాటు చేసుకోవాలి. గురువు యొక్క ప్రాముఖ్యం అలాంటిది. ఇక్కడ చూడండి, కుచేలుడికి సేవ చేస్తున్నారు. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం. హరి కృష్ణ. మాముపేత్య పునర్జన్మ దుఃఖాలయం అశాశ్వతం నాప్నువంతి మహాత్మానః సంసిద్ధిం పరమాం గతాః. భక్తితో యోగులుగా ఉన్న మహాత్ములు నన్ను పొందిన తర్వాత వారు అత్యున్నత పరిపూర్ణతను పొందుతారు. కావున దుఃఖాలతో నిండిన ఈ తాత్కాలిక ప్రపంచానికి ఎప్పటికీ తిరిగి రారు. ఈ దుఃఖాలయం, ఇది భౌతిక లోకం అన్నది దుఃఖాలయం. మనం మంచి ఇంటికి వెళ్తాము, ఈ ఇల్లు అన్ని ప్రాబ్లమ్స్తో ఉంది. మంచి ఇల్లు కట్టుకొని అక్కడికి వెళ్ళినప్పుడు మళ్ళీ ఇక్కడికి రావాలని కోరుకుంటామా? గుడిసెలోకి కోరుకోం కదా. అత్యున్నతమైనటువంటి స్థానాన్ని పొందుతాం మనం. ఆ భగవంతుడి దగ్గర సేవలో నియుక్తులమైతాం. ఆ లోకానికి వెళ్ళిపోతాం, గోలోకానికి. మహాత్ములు వెళ్తారు, వెళ్ళినప్పుడు ఆ శుద్ధ భక్తులు వెళ్ళినప్పుడు వాళ్ళు మళ్ళీ దుఃఖాలయంలో వాళ్ళు రారన్నమాట. ఈ లోకంలోకి తాత్కాలిక ప్రపంచం అన్నమాట. ఇది వస్తుంది, లయమైపోతూ ఉంటుంది. ఈ ప్రపంచంలోకి వాళ్ళు రారు. ఎప్పుడు భగవంతుడి సేవలో నియుక్తులై ఉంటారు. ఆ బ్రహ్మభువనాల్లోకాః పునరావర్తినో అర్జున మాముపేత్యతు కౌంతేయ పునర్జన్మన విద్యతే. భౌతిక ప్రపంచంలో అత్యున్నత లోకం నుండి అత్యల్ప లోకం వరకు అన్నీ పునరావృతమయ్యే పుట్టుక మరియు మరణం జరిగే కష్టాల ప్రదేశాలు. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మిస్తాడు అని చెప్తున్నారు. ఈ భౌతిక ప్రపంచం మొత్తం కూడా మళ్ళీ సృష్టి జరుగుతూ ఉంటుంది, లయం జరుగుతూ ఉంటుంది. అత్యల్ప లోకం వరకు మొత్తం అన్ని లోకాలు కూడా పునరావృతం అవుతూ ఉంటాయి. అంటే మళ్ళీ పుట్టుకుంటుంది, మళ్ళీ అది లయమైపోతూ ఉంటుంది. అట్లాగే మరణంగా జరిగే కష్టాల ప్రదేశాలు ఇవన్నీ కూడా. ఈ లోకాలన్నింటిలో జీవులు ఎవరున్నా సరే వాళ్ళకి మరణం అనేది ఉన్నది. కానీ కుంతి కుమారుడా, నా నివాసానికి చేరుకున్నవాడు మరలా జన్మింపడు. వాడికి చావు పుట్టుకలు ఉండవు. ఇంకా ఎప్పుడు కూడా నా సేవలో నియుక్తులైపోతారు అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. భూతగ్రామస్సయేవాయం భూత్వా భూత్వా ప్రలీయతే రాత్యాగమే వస పార్థ ప్రభవత్యహ రాగమే. ఓ పార్థ,
ఈ జీవులన్నీ పుట్టి బ్రహ్మకు రాత్రి రావడంతోనే ప్రకృతిలో లీనమవుతాయి. పగలు రాగానే మళ్ళీ జన్మిస్తూ ఉంటాయి. మళ్ళీ బ్రహ్మగారి పుట్టుక పుట్టుక రాగానే మళ్ళీ అవి కూడా వాటిని ఉత్పత్తి చేస్తారు బ్రహ్మగారు రాగానే. మళ్ళీ ఆ బ్రహ్మగారి మళ్ళీ బ్రహ్మగారితో పాటుగా రాత్రి బ్రహ్మగారి పగలేమో పుట్టుకైతే రాత్రి రాగానే అది లయం అన్నమాట. రాత్రి రాగానే మళ్ళీ ఆ జీవులన్నీ కూడా లీనమైపోతూ ఉంటాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. అంటే 1000 దివ్య యుగాలు బ్రహ్మగారి పగలైతే 1000 దివ్య యుగాలు బ్రహ్మగారి రాత్రి. దివ్య యుగం అంటే ఏంటంటే 4 యుగాలు. సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగం, కలియుగం 4 యుగాలు కలిపితే ఒక దివ్య యుగం. అలాంటిది 1000 దివ్య యుగాలు జరగాలి. ఆ 1000 దివ్య యుగాలు జరిగితే బ్రహ్మగారు ఒక రాత్రి. అటువంటి 1000 దివ్య యుగాలు బ్రహ్మగారి ఒక పగలు అన్నమాట. అట్లా పగలేమో పునరా పునరావృత్తి జరుగుతూ ఉంటుంది. తర్వాత రాత్రేమో లయమైపోతూ ఉంటుంది. ఈ యుగాల గురించి మనం చెప్పుకున్నాం కదా, 4వ అధ్యాయంలో చెప్పుకున్నాం అంతా కూడా మనం. అవ్యక్తోక్షరీత్యుక్తం తమాహుః పరమాం గతిం యం ప్రాప్య న నివర్తంతే తద్ధామ పరమం మమ. ఆ దివ్య నివాసం వ్యక్తం కానిది, నశింపులేనిది మరియు పరమగమ్యం. జీవుడు అక్కడికి చేరుకున్న తర్వాత అతను తిరిగి రాడు. అది నా సర్వోన్నత నివాసము, సర్వోన్నత నివాసం అది. ఆ దివ్య నివాసంలోకి జీవుడు కనుక చేరితే వాడికి నశింపనేది లేదు అని చెప్తున్నారు. చింతామణి ప్రకర సద్మ సుకల్ప వృక్ష లక్షావృతేషు సురభీం రవిపాలయంతం లక్ష్మీ సహస్రసిత సంభ్రమ సేవ్యమానం గోవిందం ఆది పురుషం తమహం భజామి. అంటే ఆ చింతామణులతో నిండి ఉంటుందిట ఆ మొత్తం ఆ గోలోకధామం. కల్పవృక్షాలు, కామధేనువులు ఉంటాయిట, అన్నీ ఉంటాయి అక్కడ. కానీ భక్తులు కూడా ఉంటారు. ఆ భక్తులకి ఏది కావాలంటే అవి ఇచ్చే ఉన్నా కూడా వాళ్ళకి ఏది కావాలి, వాళ్ళకి ఎంతసేపటికి ఆ భగవంతుడిని ఆనందం, భగవంతుడి సేవ, భగవంతుడిని తృప్తిపరచడం, అట్లా ఉన్నవాళ్ళే ఆ ధామానికి చేరుకోగలుగుతారు. అటువంటి ధామానికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు. అది సర్వోన్నత నివాసం అని చెప్తున్నారు. ఆధ్యాత్మిక ప్రపంచం ఆ ధామంలో ఏమవుతుంది? ప్రతి పదం పాటయే, ప్రతి అడుగు కూడా నృత్యమే. భౌతిక ప్రపంచం ఎట్లా ఉంటుంది? ప్రతి అడుగు ప్రమాదమే, ప్రతి పనిలోనూ బాధలే. బయటికి వెళ్ళిన మనిషి మళ్ళీ ఇంటికి వచ్చేదాకా మనకి కనిపించాడు అనుకోవాలి. అట్లా ఉంటుంది భౌతిక ప్రపంచం. ఈ విధంగా దావానలం వ్యాపిస్తూ ఉంటుంది. శాశ్వతమైనది, తప్పులేనిది, అపరిమిత ఆనందమైనది, అన్ని కోరికలను నెరవేర్చేది, ఆకర్షణీయమైనది, ప్రత్యక్ష శ్రేష్టమైనది, అత్యున్నతమైన లోకం, తిరిగి రాని ప్రదేశం ఏది అంటే గోలోకం. అక్కడికి వెళ్ళినప్పుడు మళ్ళీ తిరిగి రారు. ఆధ్యాత్మిక ప్రపంచం అన్నమాట అది. నైతే శృతి పార్థ జానం యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవ అర్జున. అర్జున, ఈ 2 మార్గాలు తెలిసిన భక్తులు ఎప్పుడూ కలవరపడరు. ఈ మార్గాలు ఇప్పుడు జ్ఞానయోగము, అష్టాంగ యోగము, భక్తి యోగము. జ్ఞానయోగం ఏంటి? వాళ్ళ ధ్యానం చేసుకుంటూ ఉండిపోతారు. అష్టాంగ యోగం చేసేవాళ్ళు ఇక్కడ జ్ఞానయోగం, అష్టాంగ యోగం ఇది. ఆ యోగాలు పర్ఫెక్ట్గా చేయటం ద్వారా సిద్ధి దశకి చేరిన తర్వాత బ్రహ్మరంధ్రం ఓపెన్ అవుతుంది. ఆ బ్రహ్మరంధ్రంలో నుంచి ప్రాణం వెళ్ళిపోతుంది. ఇక్కడ భక్తి యోగి వీళ్ళు భక్తి ఎందు స్థిరపడు. ఈ మార్గాలు, ఈ 2 మార్గాల కన్నా కూడా ఈ 2 మార్గాలు జ్ఞానయోగము, అష్టాంగ యోగం కన్నా కూడా భక్తి యోగం శ్రేష్టమైంది. కాబట్టి నువ్వు భక్తి యోగివిగా అని చెప్పినని భగవంతుడు మనకి చెప్తున్నారు.
వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అచ్చేతి తత్సర్వమిదం విదిత్వా యోగి పరం స్థానముపైతి చాద్యం. భక్తి సేవ యొక్క మార్గాన్ని అంగీకరించే వ్యక్తి వేదాలను అధ్యయనం చేయడం, కఠినమైన తపస్సులు చేయటం, దాతృత్వం చేయటం, తాత్విక మరియు ఫలవంతమైన కార్యకలాపాలను అనుసరించడం వల్ల కలుగు పుణ్యఫలాలను అధిగమించి ఇవన్నీ చేయటం వల్ల ఏమవుతుంది? నేను ఇది చేస్తే ఈ పుణ్యం వస్తుంది, ఇది చేస్తే ఈ పుణ్యం, ఇది ఆ పుణ్యము ఫలితాన్ని అనుభవించి ఆ ఫలితం అనుభవిస్తారు, మళ్ళీ మొదటికి వచ్చేస్తూ ఉంటారు. కాబట్టి వీటన్నింటికన్నా కూడా శ్రేష్టమైన ఆ పుణ్యాలన్నింటినీ అధిగమిస్తాడు ఎవరు? భక్తి యోగి. వీటన్నింటినీ పొందగలడు. చివరికి అతను నిత్యమైన పరంధామాన్ని పొందుతాడు. ఎప్పుడు ఆ భక్తిని చేసుకోవడం ద్వారా, ఆ భగవంతుడి సేవ చేయటం ద్వారా పూర్తిగా సరెండర్ అయిపోయి ఆ భగవంతుడి సేవ చేయటం ద్వారా భగవంతుడి ధామాన్ని పొందగలుగుతారు, పరంధామాన్ని పొందగలుగుతారు. ఇక్కడ కపిలుడు అనమాట, దేవహూతి తల్లికి ఉపదేశిస్తున్నారు. ఆయన భక్తిని గురించి తెలియజేస్తున్నారు అనమాట, భగవంతుడి గురించి, భక్తి గురించి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. నిమిషం.